야생동에서 나온 그 친구예요. 오늘 주아는 아파서 이제 치름치름 앓기 시작했어요. 저는 꼬부리리와 바나나 우유를 한 번도 안 왔어요. 먹방 TV를 해볼 거예요. 잠시만요. 아니, 안녕하세요. 먹어볼게요. 저는 먹어볼게요. 자, 먹방쇼 시작. 하나는 주라. 오늘 친구랑 함께 나 이쪽에서 먹을 수가 있어. 맞아, 이쪽에서 잘못하면 넘어지죠. 제가 먹으려고 하는 거야. 아, 나도 좀. 야, 여러분. 나도 하나만 주세요. 참 먹는네요. 하나, 둘, 셋 하면 먹으래요. 하나, 둘, 셋. 맛있네요. 저거에 열심히 하는데 지금 열심히 하는 여러분, 잠깐만요. 아까 저기서 떨어지면 죽겠죠? 저희의 캐슬 D 아파트예요. 그리고 이 아파트는 캐슬 D 아파트입니다. 5단지예요, 5단지. 나도 하나만 더 줘. 우리 먹방 쇼를 한 번 더 해볼게요. 우리 먹방 쇼를 한 번 더 해볼게요. 남자? 어머. 근데 나도 미안하지만 난 O형이어가지고 그거 못 먹어. 젤리. 먹어볼게요. 맛있다. 아, 맛있네. 촬영 감독은 제 친구 이승혁이랍니다. 역시 한땡마을. 자, 우리 카메라맨한테도. 나 딴 거 먹을래. 그냥 먹어서 조금만 가는 거야. 여기 너무. 따라하면 진짜 지레미. 맞아요. 그리고 또 한땡마을에 해가요. 어떻게 가서 미끄러가지고 넘어지고. 나중에. 지혜 얘들아 이제 끌까? 그래, 끄자. 하나, 둘, 셋. 안녕. 언젠가 봐요 친구들.